นี่คือบริเวณภูด่านหลวง วัดถ้ำด่านหลวง หรือว่าสำนักสงฆ์ถ้ำด่านหลวงแหละนี่ วัดแก้วแม่นดอก สำนักสงฆ์หรือว่าพุทธสถานนี่ละ เขาเว้าอันนี้หม่องนี่ฮะ อันนี้เขาเจ้าปลูกไปเฮิงได้ อันนี้หมากอันนี้ บัดนี้พาไปเข้าไปเบิ่งถ้ำนะ กินแล้วกินเลยนะ เบิ่งถ้ำเบิ่งเหว ถ้ำด่านหลวงล่ะอันนี้ ถ้ำด่านหลวง ถ้ำเลิกได้หม่องนี่ แต่ผู้ข้าคือสิบ่เข้าไปก็โดได้ หม่องได้เข้า บ่สำบายก็สิบ่เข้าง่าย เข้าแต่หม่องมันเข้าง่ายๆ มื้อนี้พามาเบิ่งถ้ำเบิ่งเหวเนี่ยมื้อนี้ ถ้ำโบราณถ้ำตะกี้อันนี้ล่ะ มาแต่ละปีมาสงกรานต์สงพระแต่ละปีกันอันนี้ล่ะ ถ้ำด่านหลวงนี่ล่ะ ที่นี่ที่เดียวสิมีพระได้หม่องนี้ สมัยเป็นบ่าว ผู้ข้าเป็นคนบ้านนาง ตำบลนาตาล อำเภอเต่างอยล่ะ สิมาสรงพระอยู่ในบริเวณนี้ นี่ก็เป็นถ้ำนะ นี่เราถ้ำพระ ภูด่านหลวง ตำบลนาตาล อำเภอเต่างอยล่ะ นี่มีทิวทัศน์เป็นแบบนี้แล้วนี่ นี่เราถ้ำพระ ถ้ำพระภูด่านหลวงล่ะนี่ อันนี้ก็คือพระนั่นได้ พระตะกี้ตะเก้าล่ะนี่ พระไม้นี่ พระโบราณตะกี้ล่ะนี่ ตะกี้มันสิหลายได้ พระโบราณตะกี้นี่ แต่มันเหี่ยหายไปแล้ว ว่าง่าย คนแรกคนเปลี่ยนคนเอาไปก็เลยบ่ค่อยมี มีแต่พระใหม่ๆ ว่าง่ายนี่ คอยระวัง นี่คือพระตะกี้ตะเก้าล่ะ ตัวนี้ล่ะนี่ พระไม้ล่ะ พระไม้ย่อ เจ้าว่านี่ล่ะนี่ มาอยู่ตรงนี้ นี่แหละคือถ้ำพระด่านหลวง ถ้ำพระด่านหลวงเหรอนี่ ตำบลนาตาล อำเภอเต่างอยแหละหม่องนี่ เป็นทิวทัศน์แบบนี้ได้ เป็นคือเอาไปได้ ตอนเช้ามื้อนี้ผู้ข้าป่าทองคำพาชม เอาเรื่องจริงผ่านจอมาให้เบิ่ง อันนี้จักไผได้มากองไว้กองหินนี่ก็บ่จักได้ นี่ กองไว้นานแล้วตามเบิ่งนี่ นี่แหละบริเวณถ้ำพระภูด่านหลวงล่ะนี่ หม่องนี่ ตอนเช้ามื้อนี้ผู้ข้าป่าทองคำพาชม พามาเบิ่ง พามาชมถ้ำพระภูด่านหลวง บ้านนาตาล ตำบลนาตาลล่ะนี่ เป็นอันนี้ได้ อันถ้ำพระภูด่านหลวงอันนี้ นี่ พูดก็เป็นถ้ำลงพูดได้ผม เป็นถ้ำลงไปได้ ผู้ข้าคือสิบ่ลงไปดอก นี่ ยืนเว้ายืนจาแต่เทิงทีละ มันเป็นเวิ้งว้างได้ทางใต้ แต่ว่าหม่องนี้เขาว่าถ้ำพระภูด่านหลวง หม่องนี้ก็เป็นต้นไฮนะผู้ อยู่หลังถ้ำเป็นต้นไฮในบรรยากาศก็เป็นคือเอาลงมานะผู้ เป็นคือเอาลงมาได้ หากไม้ก็ไต่ลงมาในนี่ได้ อันหน้าผานี่แล้วนี่ หน้าผาภูด่านหลวงละหม่องนี่ หม่องนี้ก็มีต้นมีได้ ต้นมีขึ้นไปในหน้าผาแบบนี้ได้ นี่ล่ะ ตอนเช้ามื้อนี้ผู้ข้าป่าทองคำพาชม พามาเบิ่ง พามาชม ภูด่านหลวงนะนี่ ภูด่านหลวงละหม่องนี่ มากับลุงมงคลได้มื้อนี้ เพิ่นมานำได้ ลุงผู้ข้ามานำมื้อนี้ บ่ได้มาผู้เดียวได้มื้อนี้ มาบ่เหงามื้อนี้ มาเพื่อนทีมงาน มานำกันได้มื้อนี้ พุ่นก็ถ้ำได้ ปูนถ้ำได้ หากบ่เข้าไปดอกย่าน ข้าบ่กล้าเข้าไปได้ นี่ละถ้ำภูด่านหลวงละ อันนี้ก็เป็นหินแบบนี้ได้ นี่ โอ้ อัศจรรย์นะ เป๋ๆ แบบนี้เนาะ หินนี่ก็ได้ นี่ มื้อนี้พามาเที่ยวมาชม ถ้ำภูด่านหลวงแหละนี่ มีต้นไม้แบบนี้ได้ปู ต้นไม้หน้าผาเนี่ยนี่ นี่ ตอนเช้าผู้ข้าป่าทองคำพาชมมื้อนี้ ก็คือสิยุติถ่ายทำพอส่ำนี้